สวัสดีจ้าเพื่อน นี่แม่หม้ายอุดรสิมาเฮ็ดอันลาบเนื้อจ้า ลาบเนื้อเฮาก็มี อันแม่หม้ายอุดรได้อันผ้าขี้ริ้วมานำ เอ้ย หยังเกาะ นี่จ้า เนื้อเฮาสิเอาไปคั่วเนาะเจ้าเนาะ เฮ็ดลาบสู่กินจ้า คันแทนา แม่หม้ายอุดรต้มแล้ว วิธีเฮ็ดก็คือบ่ให้มันเหม็นคาว เพื่อนๆ ก็เอาไปล้างน้ำส้มจักหน่อยจ้า ล้างน้ำส้ม ต้มน้ำเดือดๆ บัดนี้ ต้มน้ำเดือดๆ ตะไคร้หัว ตะไคร้ ใบมะกรูดลง ข่าลง ลวกน้ำจ้า ลวกน้ำ แล้วก็เทน้ำถิ่มเนาะ น้ำต้มมัน แล้วก็แม่หม้ายอุดรมีบักนาว มีต้นหอมผักชีเนาะจ้าเนาะ พริกป่น ข้าวคั่ว อันนี้พริกลาบจ้าเพื่อน พริกลาบอันแม่หม้ายอุดรเอามาจากไทย ใส่มันเบิดจ้า เพราะมันครบปีแล้วเนาะ นี่จ้าเพื่อน เดี๋ยวมาลาบกันเนาะจ้าเนาะ สวัสดีจ้า จ้าเพื่อนๆ แม่หม้ายอุดรก็ได้คั่วเนื้อแล้วเนาะจ้านะ คั่วเนื้อสุกแล้ว แม่หม้ายสิเอาอันคันแทนาลงจ้า มาเบิ่งกันจ้า จ้าเพื่อนๆ แม่หม้ายอุดรก็ลาบเรียบร้อยเนาะ เสร็จเรียบร้อย ไปกินกันจ้าบัดนี้ หน้าตาประมาณนี้จ้า ปรุงตามใจชอบเลย ข้าวคั่ว หัวหอมลงจ้า คนเปรี้ยว ไผมักกินเปรี้ยวก็ใส่เปรี้ยว ไผมักกินขมก็ใส่ขมจ้าบัดนี้ ไปจ้า ไปกินกันบัดนี้จ้า สวัสดีจ้าเพื่อน จ้า ลาบเนื้อเฮาก็สุกเสร็จแล้วเนาะ แม่หม้ายอุดรเฮ็ดลาบเนื้อจ้า ลาบเนื้อใส่คันแทนา บ่มีผ้าขี้ริ้ว ผัก หวา บ่แม่น ผักกับเฮาก็มีอันมะเขือเปราะจ้าเพื่อนๆ แล้วก็มีผักเม็กตั้งแต่เดือนก่อนแม่หม้ายอุดรซื้อมา ผักกะเดาจ้าเพื่อนๆ ผักกะเดายังได้กินอยู่เด้อจ้า ไปร้านเอเชียมื้อวันอังคารจ้า ไปได้ผักกะเดามาสองกำ ข้างล่างนี่ก็มีผักหนอกจ้า ผักหนอก ใบบัวบกเนาะจ้าเนาะ มาเด้อจ้า มากินลาบเนื้อนำแม่หม้ายอุดร ซอยเบาๆ จ้าวันนี้ ยังฮ้องให้เพื่อนๆ เห็นนำจ้า หมาน้อยไปไหน หมาน้อยอยู่นี่ค่ะ สวัสดีค่ะยัง สวัสดีค่ะก่อน สวัสดีค่ะ สวัสดีค่ะ ซอยเบาๆ จ้าเพื่อน หิวข้าวแล้ว เออ แม่หม้ายอุดรกินกับข้าวกล้องจ้า ข้าวกล้อง ข้าวกล้อง สิบอกเพื่อนๆ เนาะ แม่หม้ายอุดรบ่ได้ข้าวมา ข้าวไรซ์เบอร์รี่จ้าเพื่อนๆ ขอบอกว่าแซ่บ บ่แข็งจ้า นิ่มคือข้าวหอมมะลิเด้อเพื่อนๆ นี่เด้อเพื่อนๆ อยู่เยอรมันซื้อกินได้เด้อจ้า กิโลหนึ่งก็นี่ละ ขึ้นตามอยู่นี่จ้า 4 ยูโร 59 เซนต์จ้า โลหนึ่งเด้อนี่ แซ่บเพื่อนๆ แม่หม้ายหุงป่นอันนั้น ป่นใส่ข้าวธรรมดา ข้าวหอมมะลิบ้านเฮาจ้า ธรรมดา แช่น้ำอุ่น แช่น้ำอุ่น น้ำร้อนอยู่ก๊อกอันนี้ล่ะจ้า อยู่ก๊อก แช่น้ำ ล้างดีๆ จักหน่อยเนาะ ก็แช่น้ำไว้ครึ่งชั่วโมงจ้า แล้วก็มาหุงใส่ป่นกับข้าวเจ้าเฮาเลยจ้า ข้าวเจ้า ข้าวธรรมดาเนาะ ข้าวไรซ์เบอร์รี่ ขอบอกว่าแซ่บอีหลีจ้านี่ แซ่บ ข้าวนุ่มหอม อู้ กินข้าวแซ่บ น้ำหนักขึ้นอีกจัก 5 กิโลพุ้นล่ะจ้า บัดนี้ปรุง หุงมาหอมหอมจ้า ข้าวอันนี้ ข้าวไรซ์เบอร์รี่นี่แหม หอมคักนั่น เบิ่งเพื่อนๆ เบิ่ง มันคือข้าวเหนียว ข้าวก่ำเลย กีฬาซีด มาชาซีด มาเหยียดขี้คร้านหยังใส่คน อีห่าน้อยๆ นี่ซีด แซ่บจ้าเพื่อนๆ อู้ แซ่บ ขอบอกพวกแม่ข้าวพุ้นนะ ขอบคุณคนไทยบ้านเฮานะจ้าเนาะ ได้ให้ ได้ข้าวให้ นำข้าวแซ่บๆ มาให้คนไทยอยู่ในต่างแดนได้กินเนาะจ้าเนาะ ไปซื้อกิน ไปซื้อมาหุงเบิ่งเด้อจ้าเด้อ เพื่อนๆ อยู่เยอรมัน แต่ว่าราคามันก็สิแพงจักหน่อย แม่หม้ายอุดรลองซื้อมาเบิ่งนะ ข้าวไรซ์เบอร์รี่ว่าซั่น แซ่บจ้า ลองหุงเบิ่งแล้ว ปกติแม่หม้ายอุดรเคยซื้อมาเนาะ เคยซื้อมาบ่แซ่บจ้า มันเป็นแข็งๆ เป็นบ่แซ่บ อันนี้แซ่บ ขอบอกจ้า อาจเป็นเพื่อนอยู่อเมริกา อยู่ทางอิงแลนด์นั่นอาจจะมีเนาะจ้าเนาะ แต่คนไทยอยู่บ้านไทยแลนด์บ้านเฮาบ่ได้กินเด้อจ้า ข้าวเสียทีจ้า โอ้ หมาน้อยคน ซอยเบาๆ เลยจ้าเพื่อน แซ่บ หิวข้าวพร้อม มื้อนี้วันศุกร์ที่ 25 จ้ะ ซื้อเลขตัวใดน้อ พี่น้องป้องปายอยู่ไทยแลนด์ ผักกะเดา ผักกะเดากินกับอะหยังกะแซ่บ คันลวก แซ่บ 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 แม่หมายอุดรก็ขอบคุณเพื่อนๆ หลายเนาะ เข้ามาติดตาม เข้ามาให้กำลังใจจ้าเพื่อนๆ จ้ะ ก็ ข้าวหอม ขอบคุณคุณข้าวคุณน้ำเนาะเจ้า สาธุ ไม่ได้กิน กินข้าวใหญ่มาเป็นผู้เป็นคนเนาะ ขอบคุณคุณข้าวคุณน้ำเจ้า แซ่บบักคักเด้อเพื่อนๆ อันนี้ผักกาดคนเยอรมันจ้ะ หวานจัง แม่หมายอุดรมักเอามาห่อกับเมี่ยง เมี่ยงปลาค่ะ โอ๊ย โอ๊ย ฉีก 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 ฉีกไฟ มันจะไฟ มันจะกินข้าวนำ หวานจ้ะ ผัก หวาน ผักคนดอย คนดอยก็คือคนเยอรมันจ้ะ ผักแพวกำพร้า เป็นดอกเลยจ้ะ แม่หมายอุดรเอาใส่กระถางเนี่ย ตั้งไว้เทิงหน้าต่างเนี่ย บังเฟนตา คนเยอรมันเพิ่นเอิ้นเนาะ มันก็ตายพุ่มหนึ่ง พุ่มหนึ่งจักสิรอดบ่รอดนี่ อยู่หลังๆ กล้องนี่จ้ะ จักสิรอดบ่รอด แต่ว่าอันนี้รอดอยู่ เอามาลาบใส่เนื้อนำ แซ่บ ผักหนอกพวกนี้นะ หิวข้าวเพื่อนๆ แม่หมายอุดรไปย่างมา ย่างออกกำลังกาย พาอีหมาน้อยย่างออกกำลังกายจ้ะ อยู่ในแต่ในบ้านมัน พวกทำความร้อนมันเฮ็ดให้จมูกเฮานี่แห้งจ้ะ จมูกเฮาแห้ง เอาน้ำวาง เอาน้ำใส่แก้วแล้วจ้ะ วางไว้เทิงไฮซุง เทิงฮิตเลอร์จั่งซี้ จมูกเฮามันสิบ่แห้ง เพราะว่าในนี่มันอุ่น อบอุ่นเนาะ ออกไปข้างนอกมันหนาว อีหล่า แม่ก็อ้วนคักอ้วนแน่ บังลุงเบิดแล้ว อีหล่า ชิด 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 หมาน้อยคือบ่นเนาะมื้อนี้เนาะ มันอยากกินข้าวนำ มันได้กินเนื้อเนาะจ้ะเนาะ ลาบเนื้อ เบาๆ จ้ะ เขือเปราะ เขือมันถืกอากาศเย็น ข้างในนั่นเบิด แล่เบิด 7 นาทีแล้วเพื่อนๆ เร็วเนาะ จ้าเพื่อน แม่หมายอุดรแนะนำอีกรอบนึงจ้ะ ข้าวไรซ์เบอร์รี่จ้ะ หอม หอมแซ่บจ้ะ ข้าว อย่าลืมเด้อ แม่หมายอุดรบอกให้แช่น้ำไว้จักครึ่งชั่วโมง แนะนำ คนไทยบ้านเฮามันอุ่นๆ จ้ะ น้ำอุ่น ต้มน้ำอุ่นเนาะ แช่ไว้จักครึ่งชั่วโมง แล้วมาหุงป่นจ้ะ แซ่บจ้ะเพื่อนๆ แค่นั้นล่ะ แม่หมายอุดรฝากไว้นำ อ่างรอบนึงจ้ะ ก่อนที่จบคลิป ขอบคุณเพื่อนๆ หลายๆ ที่เข้ามาติดตามด้วยจ้า มาให้กำลังใจแม่หมายอุดร ขอบคุณหลายๆ จ้า สวัสดีจ้า